విల్లో క్రీక్ అనే చిన్న పట్టణంలో దట్టమైన అడవిలో లోతుగా ఉంది బ్లాక్వుడ్ మేనర్ అని పిలువబడే పాత శిథిలమైన భవనం ఉంది పురాణాల ప్రకారం ఈ భవనం శపించబడింది మరియు దాని హాలోకి ప్రవేశించడానికి ధైర్యం చేసిన ఎవరైనా తిరిగి రాలేరు ఒక పొగమంచు రాత్రి సాహసోపేతమైన యువకుల బృందం పాడుబడిన భవనాన్ని అన్వేషించాలని నిర్ణయించుకుంది వారు తెలియని వాటి యొక్క ఆకర్షణకు మరియు చాలా కాలంగా మరచిపోయిన రహస్యాలను వెలికితీసే థ్రిల్కు ఆకర్షితులయ్యారు ఫ్లాష్ లైట్లతో ఆయుధాలు ధరించి ఉత్సాహంతో వణుకుతున్న వారు బ్లాక్వుడ్ మేనర్ చీకటిలోకి ప్రవేశాన్ని దాటారు వారు భవనంలోకి లోతుగా ప్రవేశించినప్పుడు వింతైన గుసగుసలు హాళ్లలో ప్రతిధ్వనించాయి మరియు మినుకు మినుకుమనేకో కొవ్వొత్తి వెలుగులో నీడలు చేశాయి వారు ప్రవేశించిన ప్రతి గది చివరిదానికంటే చీకటి రహస్యాన్ని కలిగి ఉన్నట్లు అనిపించింది మరియు గాలి అరిష్ట ఉనికితో దట్టంగా పెరిగింది అకస్మాత్తుగా రక్తం గడ్డకట్టే అరుపు వారి వెన్నులో వణుకు పుట్టిస్తూ నిశ్శబ్దాన్ని చీల్చింది వారు భవనంలో ఒంటరిగా లేరని తెలుసుకున్నప్పుడు భయాందోళనలు మొదలయ్యాయి నీడలో ఏదో దుర్మార్గం దాగి ఉంది చెడు ఉద్దేశ్యంతో దాని ఎరను వెంబడించింది తమ చుట్టూ ముగుస్తున్న పీడకల నుండి తప్పించుకోవడానికి నిరాశతో యువకులు చిక్కైన కారిడార్ల గుండా పరిగెత్తారు వారి గుండెలు భయంతో కొట్టుకున్నాయి కాని వారు ఎటువైపు తిరిగినా వారు భయాందోళనలో చిక్కుకున్నారు ఒకరి తర్వాత ఒకరు సమూహం అదృశ్యం కావడం ప్రారంభించింది వారి భయంకరమైన అరుపులు చీకటిలో మసకబారుతున్నాయి వణుకుతున్న చేతులతో ఒంటరిగా ప్రాణాలతో బయటపడిన వ్యక్తి వస్త్రం వెనుక దాగి ఉన్న దాచిన గదిపై పొరపాటుపడ్డాడు లోపల వారు భవనం యొక్క శాపం యొక్క మూలాన్ని కనుగొన్నారు మానవ చర్మంతో ముడిపడి ఉన్న పురాతన టోం అపవిత్రమైన మంత్రాలు మరియు దయ్యాల ఆచారాలతో నిండి ఉంది వారు నిషేధించబడిన పుస్తకాన్ని తాకడానికి చేరుకున్నప్పుడు ఒక చల్లని చేయి వారి భుజాన్ని పట్టుకుంది వారి వెన్నెముకపైకి చల్లదనాన్ని పంపింది పరుగెత్తడానికి ఎక్కడా మిగిలి ఉండకపోవడంతో ప్రాణాలతో బయటపడిన వ్యక్తి బ్లాక్వుడ్ మనోర్ యొక్క నిజమైన భయానకతను ఎదుర్కొన్నాడు ఒక ప్రతీకార ఆత్మ తన రహస్యాలను వెతకడానికి తగినంత మూర్ఖుల ఆత్మలను క్లేయించేస్తూ శాశ్వతత్వం కోసం దాని హాళ్లలో సంచరించేలా శపించబడింది మరియు ఆఖరికో ఒత్తి ఆరిపోయి ఆ భవనాన్ని మరోసారి చీకటిలో ముంచెత్తడంతో వారి అరుపుల ప్రతిధ్వనులు రాత్రికి మసకబారాయి ఎప్పటికీ చీకటిని కోల్పోయాయి